हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल। मैं गुंटूर वासवी होलसेल क्लॉथ मार्केट एसवी फैशन दर अमी शॉप नंबर वो 243 अच्छे वस्तु वासवी होलसेल क्लॉथ मार्केट अंडी मंगलगिरी रोड गुंटूर अंसर की ऑनलाइन मोस्ट अंटे मोस्ट ट्रेंडिंग चक्कर कुर्तुन्न सारी कलेक्शन अच्छे चूपिस्तुन्नानु। दट वसर की चला चला तक प्राइस ऑनलाइन चूसुकुंटे खच्चितंगा 600 अबव उंडे सारी कलेक्शन वेसर की श्रावण मासं संदर्भंगा प्राइस वेसर की ओनली 349 रूपीस अंडी अंड स्टन्निंग प्राइजेस अन्नमाट। मीकु कावाल्सिते सिंगल सारी कूडा कोरियर चेस्तारंडी। शिपिंग अनेदी एक्स्ट्रा ओन्ली ऑनलाइन पेमेंट कैश ऑन डेलिवरी ऑप्शन अयिते लेदु। अंड इदोसर की मीकु कलंकारी औल डिजाइन अयिते उंटुंदी विथ मनकी पटोला बोर्डर प्रिंटेड स्टाइल अयिते वस्तुंदंडी। वाइट हाफ वाइट की पिंक कलर कांबिनेशन तीस्तुन्नारु अंड विथ मनकी ब्लाउज पीस। सो ब्लौज वसर की प्रिंटेड स्टाइल अच्छे वस्तु प्रेजेंट इधर की मत चला ट्रेंडिंग अच्छे उवरकना कावाले फास्ट बुक्सि अंड विथ मन की सपरेट पल्लू अच्छे वस्तु अंड इंदोर की कलर आपशन नंबर आफ डिजाइन अच्छे उन्ई वन बै वन अच्छे चूपा स्कीप अंड होलसेल बंडल वैस कावर अल्स सिंगल कावाना पर्चे चुस्को। सो इंद कलर्स चूदा फस्ट मैं पिंक वन ओपन कदा। नैक्स्ट लेमन एल्लो की मस्टर्ड एल्लो कलर कांबिनेशन अच्छे वस्तु ऑपोजिट कलर लो ब्लाउज पीस अयिते इस्तुन्नारु। अंड नेक्स्ट वच्चेसि चूद्दामु पीच कलर कांबिनेशन की ऑरेंज शेड अयिते वस्तुंदि अंड बॉर्डर कूडा मीकु रिच बॉर्डर अयिते इस्तुन्नारु अंड मोस्ट वांटेड कलर अंडि लाइट वंगपू कलर कांबिनेशन की मीकु डार्क शेड अयिते वस्तुंदि अंड अलागे मीकु ग्रीन कलर कांबिनेशन अयिते वस्तुंदंडि अंड इंदोसरी रामा ग्रीन कलर कांबिनेशन अच्छे इतना अंड सिक्स कलर्स सूपर्ब कलर चार्ट सिक्स कलर्स कावाले होलसेल और अलग सिंगल कावाले अंड ओनली द प्राइस वेसर की रिटेल प्राइस 349 रूपीस अंड शिपिंग एक्स्ट्रा। अंड नेक्स्ट वे इंकोक ब्यूटिफुल सारी अच्छे चूदा अंड कलेक्शन अच्छे इंतवर मार्केट रे अंड इधर की मीडियम प्रिंटेड बॉर्डर अच्छे वस्तु अंड सारी मोतम डिफरेंट अच्छे डिजाइन मतलब चला बहुत मन की कृष्ण डिजाइन वस्तु गोपिकल डिजाइन तो अंड आउल डिजाइन तो हाईलाइट चेस्तुन्नारु कलेक्शन अच्छे विथ लोटस फ्लावर अच्छे उंटुंदी अंड अलागे ड्यूअल कलर कांबिनेशन तो हाईलाइट अवुतुंदी अंड अलसर की पल्लू पार्ट अंड विथ मन की ब्लौज प्रिंटेड स्टाइल अच्छे वस्तु अंड इंदोर की कलर ऑप्शन्स अच्छे उन्नाई। फर्स्ट मेरून कलर कांबिनेशन दाखे वेसर की चॉकलेट कलर तो पैरअप लाइट अंड डार्क शेड वस्तुन्नमाट सारी अयिते अंड इदोसर की ग्रीन कलर कांबिनेशन अयिते वस्तुंदि ओनली प्रेजेंट अयिते 3 कलर्स अयिते उन्नायंडि बट पैटर्न बागुंदि मीकु न्यू पैटर्न अयिते वच्चेसिंदि अंड इवन्नी फ्यान्सीगा यूज चेसुकुने कलेक्शन मन की डोलालोने विथ पटोला डिजाइन्स अयिते वस्तुन्नायि। अंड नेक्स्ट वच्चेसि मीकु वैन कलर कांबिनेशन की वंगपू कलर कांबिनेशन अयिते वस्तुंदि ओनली 349 अंडि फ्रेश ऐटम शिपिंग। अंड नेक्स्ट वे इंकोक ब्राइट चॉइस अच्छे चूदा इधर के मेरून कलर डार्क मेरून शेड मोत्तम कलंकारी डिजाइन अंड न्यू पैटर्न अभी लेटेस्ट डिजाइन अच्छे उन्नाई अंड विथ मन की प्रिंटेड बॉर्डर सर्किल डिजाइन अच्छे वस्तु अंड ब्यूटीफुल पल्लू अंडी पल्लू की टाजल्स अच्छे उन्नाई सेपरेट ब्लाउज ब्लाउज की जस्ट सिंगल सिंगल फ्लावरल डिजाइन अच्छे उंटुंदी इधर की सिंगल पीस ओके only 349 అండి అండ్ ఇందులో వచ్చేసరికి మీకు నెమలి డిజైన్ తో ఇంకొక కలర్ ఆప్షన్ అయితే చూద్దాం ట్రిపుల్ బోర్డర్ అయితే వస్తుందండి పట్టోలా స్టైల్ విత్ ప్రింటెడ్ ఇది కూడా వచ్చేసరికి ఆల్మోస్ట్ అన్ని మీకు ప్రింటెడ్ బోర్డర్స్ అయితే వస్తున్నాయి అండ్ కాంట్రాస్ట్ వచ్చేసరికి మీకు పల్లో పట్ట అయితే ఇస్తున్నారు ఓన్లీ 349 రూపీస్ లోనే బోల్డ్ అంత కలెక్షన్ అయితే ఉంది అండ్ వాస్వి హోల్సేల్ క్లాత్ మార్కెట్ అండి ఎస్వి ఫ్యాషన్స్ షాప్ నంబర్ వచ్చేసరికి 243 వస్తుంది అండ్ నెక్స్ట్ వచ్చేసి మీకు ప్రింటెడ్ బోర్డర్ లో అయితే చూపిస్తున్నాను దీనిలో వచ్చేసరికి ఏందంటే మీకు గ్యాప్ బోర్డర్ లో వచ్చేసరికి ఎలిఫెంట్ డిజైన్ అయితే ఉంటుందండి విత్ ఫ్లోరల్ ప్యాటర్న్ అండ్ ఇదొసర్ కి మీకు ప్రింట్ రెడ్ కలర్ కాంబినేషన్ కి హాఫ్ వైట్ లో వస్తుంది సారీ మొత్తం కూడా చెక్స్ వస్తుంది చెక్స్ కూడా గోల్డ్ కలర్ ప్రింటెడ్ స్టైల్ అయితే వస్తుందండి ఓవర్ ఆల్ గలుక్ వైస్ మాత్రం అద్దరిపోతుంది సారీ కలెక్షన్ అండ్ ఇదొసర్ కి బ్యూటిఫుల్ పల్లు కొంచెం హెవీగా అయితే ఉంది విత్ టాజల్స్ అయితే ఇస్తున్నారు అండ్ ఇదొసర్ కి మీకు బ్లౌజ్ పీస్ అండ్ నెక్స్ట్ వచ్చేసి చూద్దామండి ఇదొసర్ కి డార్క్ పర్పుల్ కలర్ కాంబినేషన్ తో మనకి డాల్స్ ప్యాటర్న్ వస్తుంది సారీ మొత్తం विथ मेहंदी ग्रीन अंड पिंक कलर कांबिनेशन की बॉर्डर सर की डार्क मिर्ची कलर कांबिनेशन वस्तुंदी विथ पीकॉक डिजाइन अच्छे हाइलाइट चेस्तुन्नारु ओवरऑल सेट वाइज चाला बागुंटुंदी अंड इदोसर की टू कलर कांबिनेशन रेंडु कलर्स अयिते उन्नायंडी पिंक ओकटी अंड डार्क पर्पल ओकटी उन्नायी ओनली 349 अंडी दीनिकोसर की पीकॉक ब्लू कलर कांबिनेशन अयिते वस्तुंदी नेक्स्ट वन अच्छे चूदा इधर की अपल ग्रीन कलर को डार्क शेड वस्तु दाकोसर की रत्नावली कलर कांबिनेशन तो मन की पैतानी बॉर्डर वस्तु अंड अलगे पैतानी पैरट डिजाइन अच्छे वस्तु सारी कलेक्शन अच्छे सो मैक्सीम सिंगल सिंगल पीसेस अच्छे उन्ई सो कुछ फास्ट बुक्सको अंड लेटे खचित कलेक्शन अच्छे स्टाकअट अंड इंदोर की इंकोक कलर लाइट पीच पिंक शेड वस्तु डार्क वाइन कलर कांबिनेशन अच्छे इतना ओनली प्राइस वेसर की मन की 349 అండి అండ్ ఇందులో వచ్చేసరికి మీకు yellow కి రెడ్ కలర్ కాంబినేషన్ కూడా అయితే వస్తుంది
సో కలర్ ఆప్షన్స్ అయితే ఉన్నాయండి, ఎస్పెషల్లీ ఈ పారట్స్ డిజైన్ లో అయితే. బట్ ఓపెన్ చేసింది కానీ అన్ని లైట్ కలర్స్ చాయిస్ వస్తుంది మిడిల్ పార్ట్ లో. అండ్ ఇది వచ్చరికి లైట్ గ్రీన్ కి డార్క్ గ్రీన్ అయితే వస్తుందండి, చాలా బాగుంది షేడ్ అయితే. అండ్ అలాగే వచ్చరికి లక్స్ గ్రీన్ కి డార్క్ బ్లూ కలర్ చాయిస్ అయితే వస్తుంది, ఓన్లీ 349 లో. చాలా కలెక్షన్ ఉంది అండ్ మీకు కలర్ కూడా బాగున్నాయి ఇవి. సింపుల్ డ్రాప్ డిజైన్ లో వస్తుంది ప్రింటెడ్ ప్యాటర్న్. నెక్స్ట్ వన్ అయితే చూద్దామండి, ఇది వచ్చరికి ప్యారట్ గ్రీన్ కలర్ కాంబినేషన్ లో పీకాక్ ప్యాటర్న్ వస్తుంది అండ్ డిజిటల్ డిజైన్ వస్తుంది. అండ్ అలాగే గోల్డ్ కలర్ ప్రింటెడ్ స్టైల్ అయితే వస్తుంది ఆల్ ఓవర్ సారీ వచ్చరికి. అండ్ విత్ మనకి పింక్ కలర్ బార్డర్ అయితే ఇస్తున్నారు విత్ బ్యూటిఫుల్ పల్లో పాట అయితే ఉంటుందండి. అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్స్ కూడా అయితే ఉన్నాయి. సో కలర్స్ చూద్దాము, గ్రే కలర్ కాంబినేషన్ కి పింక్ వస్తుంది నెక్స్ట్ వన్ వచ్చరికి. సో మంచి ఆఫర్ ప్రైజెస్ లో అయితే ఉన్నాయండి, మార్కెట్ ప్రైస్ పోల్చుకుంటే చాలా తక్కువ ప్రైస్, ఓన్లీ 349 కి మీకు ఫ్రెష్ ఐటమ్ అయితే వస్తుంది అండ్ షిప్పింగ్ అనేది ఎక్స్ట్రా. నెక్స్ట్ డిజైన్ అయితే చూద్దామండి, ఇది వచ్చరికి సేమ్ కలర్ కాంబినేషన్ అయితే వస్తుంది, బ్లూ కలర్ కాంబినేషన్ తో హాఫ్ ఆఫ్ ది డిజైన్ వచ్చరికి ఆల్ డిజైన్. నెక్స్ట్ వచ్చేసి ఫ్లోరల్ అండ్ అలాగే పింక్ ప్రింటెడ్ స్టైల్ అయితే వస్తుందండి. ఇవన్నీ కూడా మీకు డోలాలోని పటోల డిజైన్స్ అయితే వస్తున్నాయి విత్ మనకి బ్లౌజ్. ఇది వచ్చరికి మీకు బ్లౌజ్ పీస్ వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి మనకి పోచంపల్లి డిజైన్ లో హాఫ్ ఆఫ్ ది పార్ట్ వచ్చరికి మీకు బుట్టి వస్తుందండి. అండ్ ఇది వచ్చరికి లంగావోణి స్టైల్ ఎస్పెషల్ అయితే వస్తుంది. అండ్ ఆల్ ఓవర్ సారీ మొత్తం వచ్చరికి హాఫ్ వైట్ మీద పోచంపల్లి డిజైన్ విత్ బార్డర్ వస్తుంది. అండ్ ఇది అన్ని కుచ్చుళ్ళల పార్ట్ వస్తుందండి. అండ్ మనకి ఓణీ పార్ట్ లాగా అంటే షోలర్ పార్ట్ వచ్చరికి మీకు డాలర్ బుట్టి స్టైల్ అయితే వస్తుంది. సో ఇలాగ డాలర్ బుట్టి అయితే వస్తుంది, పళ్ళు వచ్చేసరికి ఇది వస్తుంది అనమాట. అండ్ విత్ మనకి బ్లౌజ్ కూడా బాగుంటుందండి. సో బ్లౌజ్ వచ్చరికి ఇది చక్కగా ప్రింట్ కూడా కొంచెం డిఫరెంట్గా అయితే ఇచ్చారు అండ్ ఓన్లీ 349 రూపీస్ అండి. అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్ అయితే ఉంది, హాఫ్ వైట్ అనేది కామన్ వస్తుంది, మీకు బార్డర్ కలర్ చేంజ్ అవుతుంది, ఆటోమేటిక్గా బ్లౌజ్ కలర్ అనేది చేంజ్ అవుతుంది. అండ్ ఇందులో వచ్చరికి మీకు మెంతి కలర్ కాంబినేషన్ అయితే ఒకటి వస్తుంది. ఓవరాల్గా 3 కలర్స్ అయితే ఉన్నాయండి, 349 రూపీస్ అండి షిప్పింగ్. అండ్ ఇందులో వచ్చరికి కొన్ని సింగిల్ సింగిల్ పీసెస్ అయితే ఉన్నాయి, అవి కూడా చూద్దాము. ఇది వచ్చరికి మీకు వైట్ కలర్ కాంబినేషన్ మీద బ్లాక్ డిజైన్ అండ్ టూ సైడ్స్ బార్డర్స్ కూడా వేరియేషన్ ఉంటుంది, పైన బ్లాక్ కింద మెరూన్ వస్తుంది. అండ్ అలాగే వచ్చరికి మీకు కృష్ణ డిజైన్లో అండి పటోల స్టైల్లో అయితే వస్తుంది, లైట్ ఆరెంజ్ షేడ్ అయితే వస్తుంది విత్ గ్రీన్ కలర్ కాంబినేషన్. అండ్ అలాగే పోచంపల్లి డిజైన్స్లో వచ్చరికి నెక్స్ట్ బ్లూ విత్ పింక్ వస్తుంది. అండ్ ఇందులో వచ్చరికి కలర్ ఆప్షన్ ఉందండి, బ్లాక్ విత్ రెడ్ కలర్ కాంబినేషన్ అయితే వస్తుంది. ఆపోజిట్లో మీకు పళ్ళు వస్తుందండి విత్ ప్రింటెడ్ స్టైల్. అండ్ అలాగే బ్లౌజ్ కూడా మీకు ఆపోజిట్ బ్లౌజ్ వస్తుంది. దీనికి వచ్చరికి మిర్చిరెడ్డికి గ్రీన్ కలర్ కాంబినేషన్ అయితే ఇస్తున్నారు, ఓన్లీ 349 రూపీస్ మాత్రమేనండి. అండ్ మీకు హోల్సేల్ ప్రైస్కి ఐ థింక్ సింగిల్ కూడా అయితే ఇస్తున్నారు, అంత తక్కువ ప్రైస్కి అయితే దొరుకుతుంది. అండ్ ఇది వచ్చరికి పొట్టలో మనకి హాఫ్ అండ్ హాఫ్ స్టైల్ వస్తుంది. ప్రజెంట్ మనకి లంగావోణి సెట్స్ వస్తున్నాయి కదా, సేమ్ ప్యాటర్న్స్ లో లంగావోణి సెట్స్ చాలా ఎక్కువ కాస్ట్ ఉంటున్నాయి. మీరు ఇలాగ వీటిలో పర్చేస్ చేసుకొని లంగావోణి లాగా కూడా డిజైన్ చేయించుకోవచ్చు కావాలి అనుకుంటే. అండ్ ఇది వచ్చరికి కొంచెం డిఫరెంట్గా ఉంది, టూ సైడ్స్ కూడా మనకి బోర్డర్స్ సేమ్ వస్తున్నాయి అండి. మెజంతా పింక్ కి మనకి పికాక్ బ్లూలో లైట్ షేడ్ అయితే వస్తుంది. నెక్స్ట్ ఐటమ్ అయితే చూద్దామండి, ఈ వీడియోలో సెకండ్ ఐటమ్ అనమాట. ఇది వచ్చరికి మీకు ధర్మవరం పట్టు సారీ కలెక్షన్ అయితే వస్తుందండి. అండ్ ఇది వచ్చరికి మీకు గోల్డ్ కలర్ టిష్యూ అనేది మిక్సప్ అవుతుంది అండ్ మీకు బెనారసి బోర్డర్ స్టైల్ అయితే వస్తుందండి సారీ కలెక్షన్. ప్రైస్ వచ్చరికి ఓన్లీ 550 రూపీస్ మాత్రమే. సారీ మొత్తం ఫ్లోరల్ డిజైన్ అయితే వస్తుంది అండ్ బోర్డర్ వచ్చరికి మెరూన్ కలర్ కాంబినేషన్ వస్తుందండి విత్ ప్రొకెట్ స్టైల్. బ్లౌజ్ ఇస్తున్నారు, ఇది వచ్చరికి బ్లౌజ్ వస్తుంది అండ్ విత్ మనకి పల్లో బ్లౌజ్ లాగే ఉంటుందండి పల్లో కూడా. అండ్ నెక్స్ట్ కలర్ ఆప్షన్ అయితే చూద్దామండి, ఇది వచ్చరికి గోల్డ్ మిక్స్డ్ మనకి బ్లూ కలర్ కాంబినేషన్ కి పింక్ షేడ్ వస్తుంది, ఆల్ ఓవర్ ఫ్లోరల్ డిజైన్ అనమాట. ప్రతిదానికి కాంట్రాస్ట్ పళ్ళు అండ్ కాంట్రాస్ట్ బ్లౌజ్ అయితే వస్తుందండి. అండ్ ఇందులో చాలా కలెక్షన్ అయితే ఉంది, అవి కూడా వన్ బై వన్ అయితే చూద్దాం. ఓన్లీ 550, దట్ వచ్చరికి మీకు ఫ్రెష్ ఐటమ్ అయితే వస్తుంది. అండ్ ఇది వచ్చరికి గోల్డ్ కి డార్క్ గ్రీన్ అండి, గ్రీన్ లో కూడా మనకి పాచి గ్రీన్ లో చాలా డార్క్ షేడ్ అయితే వస్తుంది. అండ్ నెక్స్ట్ డిజైన్ అయితే చూద్దాము, మీకు ప్యారెట్స్ డిజైన్ అయితే వస్తుంది, గోల్డ్ విత్ ప్యారెట్స్ అండ్ విత్ మనకి లెంగ్దీ బార్డర్ అయితే వస్తుంది, చాలా బాగుంది బార్డర్ అయితే మాత్రం. అండ్ నెక్స్ట్ వచ్చేసి బ్లూ విత్ రామా గ్రీన్ కలర్ కాంబినేషన్ అండి విత్ ఫ్లోరల్ డిజైన్. అండ్ మనకి ప్యారెట్స్లోనే కొంచెం డిఫరెంట్, ఇవన్నీ మీనా బుటీస్ వచ్చినాయి. ఇది ఏంటంటే మీకు సెల్ఫ్ వస్తుంది గ్రీన్ కలర్కి డార్క్ బ్లూ షేడ్ అయితే వస్తుంది, ఓన్లీ 550 రూపీస్ అండి. అండ్ ఇది అయితే చాలా బాగుంది, చక్కగా పెద్ద పెద్ద ఫ్లోరల్ డిజైన్తో ఫుల్ మనకి గోల్డెన్ పట్టు అనుకోవచ్చు అనమాట. అండ్ దీనికి వచ్చేసరికి డార్క్ గ్రీన్ వస్తుంది షేడ్, బ్లాక్ కాదు బట్ బ్లాక్ లాగా అనిపిస్తుంది. అండ్ ఇందులో వచ్చేసరికి మీకు కలర్ ఆప్షన్ అయితే ఉందండి. సో నెక్స్ట్ కలర్ వచ్చేసరికి డార్క్ రామా గ్రీన్ షేడ్ అయితే వస్తుంది బోర్డర్ పార్ట్ అయితే, ఓన్లీ 550 రూపీస్ అయితే పడుతుందండి అండ్ షిప్పింగ్ ఎక్స్ట్రా. అండ్ ఇందులో వచ్చరికి బ్లూకి గోల్డ్ మిక్సప్ అవుతుందండి విత్ ఫ్లోరల్ అండ్ డార్క్ మెరూన్ షేడ్ వస్తుంది బోర్డర్ పార్ట్ వచ్చరికి. అండ్ నెక్స్ట్ వన్ అయితే చూద్దామండి, ఇది వచ్చరికి మీకు లైట్ బ్లూ అయితే వస్తుంది, చిన్న చిన్న పికాక్స్ డిజైన్ వస్తుంది. అండ్ దీనికి వచ్చేసరికి డార్క్ మెరూన్ షేడ్ అయితే వస్తుందండి, రెడ్డిష్ మెరూన్ వస్తుంది కలర్ కాంబినేషన్. అండ్ అలాగే ప్యారెట్స్ డిజైన్లు ఇందాక వేరే కలర్ చూసాము, ఇది వచ్చరికి మీకు
పింక్ షేడ్ లోనే మెజంటా పింక్ కలర్ కాంబినేషన్ వస్తుంది అండ్ బోర్డర్ బాగుంది రిచ్ బోర్డర్ అయితే ఇస్తున్నా దీనికి అండ్ అలాగే వచ్చేసరికి మీకు ఇది సాఫ్ట్ ఆర్గంజా బేస్ లో అయితే వస్తుందండి ఎల్లో కి పింక్ కలర్ కాంబినేషన్ విత్ మీనా బూటీస్ వస్తున్నాయి సారీ ఆల్ ఓవర్ అండ్ కాంట్రాస్ట్ పల్లు వస్తుంది అండ్ ఇందులోనే వచ్చేసరికి మీకు బ్లూ కలర్ కాంబినేషన్ అయితే వస్తుంది ఓకే వేవింగ్ డిఫెక్ట్ వస్తుంది ఓకే దీనిలో వచ్చేసరికి మీకు వేవింగ్ డిఫెక్ట్ అనేది ఉండొచ్చు ఉండకపోవచ్చు అండి ముందే మెన్షన్ చేస్తున్నాను సో కావాలనుకున్న వాళ్ళు పర్చేస్ చేసుకోవచ్చు అండి ఓన్లీ 550 రూపాయస్ అయితే పడుతుంది ఎక్కడైనా మాత్రం వేవింగ్ డిఫెక్ట్ అనేది ఉండొచ్చు ఉండకపోవచ్చు అండ్ ఇదిసరికి బ్లూ ఆరెంజ్ కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ వచ్చేసి ఇందాక ఎల్లో చూసాం కదా ఎల్లోలోనే వచ్చేసరికి గ్రీన్ విత్ మెజంటా పింక్ షేడ్ అయితే వస్తుంది అండ్ అలాగే వచ్చేసరికి ఇది మీకు టిష్యూలో అయితే వస్తుందండి సిల్వర్ టిష్యూలో వచ్చేసరికి ఆల్ ఓవర్ డిజైన్ ఫ్లోరల్ ప్యాటర్న్ అండ్ సిల్వర్ టిష్యూ వస్తుంది అండ్ ఎల్లోలోనే వచ్చేసరికి మీకు మెంతి గ్రీన్ కలర్ కాంబినేషన్ వస్తుందండి విత్ పింక్ కలర్ కాంబినేషన్ ఓన్లీ 550 రూపీస్ అండి షిప్పింగ్ ఎక్స్ట్రా